লাগবো, কোন গিয়া থাকন যাইবো, এটা কি চিন্তা করা লাগবো না? শ্বশুরে বার করি দিছে তো কিতা অইছে? জাগা তো একটা ম্যানেজ করা লাগবো, বুঝছেন? আমি বুঝলাম না, কিস্তা কইন, কেরে কিস্তা কইন না, আমরারে কেরে শ্বশুরে বার করি দিছে একটু কইবায়? আব্বা আসলে আমার উপরে নারাজ। আমি যে তুমারে বিয়া করি লই আইছি, আব্বা নারাজ অই গেছইন। কেরে, আপনে কিতা কইছইন না আমারে যে বিয়া করতেছইন? ওই, ওই, আমি কইমু। নোয়াখালী বেটি আমি বিয়া করছি, আমার বাপরে আগে কইলে আমার বাপ রাজি অইতো? রাজি অইতো না। তা আমি কি কইছি রাজি না অইলে না অইতো? আমি কি কইছি আপনার ভাইরে না কই আমারে বিয়া করি আনতেন? অখন কি ঠিক করছইন আপনে? আপনে অন্যায় করছইন। তুমি চিন্তা করিও না, বাপে জাগা দিছইন না কিতা অইছে? আমার বইনর বাড়ি আছে, মামুর বাড়ি আছে, ফুফুর বাড়ি আছে, বন্ধুইন্তে অললি অললি করা, যে কুনু এক অললি বুঝনি, বেশি বন্ধু অকল আছইন। ইতা যে কুনু এগুর বাড়িত না নি, মাথা ফাতা স্থান অইবো, স্থায়ী অইবো, কুনু সমস্যা নাই, চিন্তা করিও না, বুঝছো? আচ্ছা, অখন কই যাইবায়? চিন্তা কররাম তো, আত্মীয় তো মেলা, কার বাড়িত যাইমু, যার বাড়িত যাইমু না নি, খুশির সীমা থাকতো নায়। আমি তো কেউর বাড়ি ইলা যাই না, বুঝছো নি? মাইরে নরা বাপ, হয়তো বিয়া দিলা। আচ্ছা, আর কিতা কইন না জানি। একটু রাগ মিটাইলাই। না, না, বাপরে কিস্তা কন বালা না। গদা লইছে দেখছইন, কত মোটা গদা। যদি বাড়িটা মারতো আমার। আমনে কিতা? আমনে আমার শ্বশুরে কিতা অইন? আমার বাপ। আমনের বাপ অইলে তো আমনে শাসন করতেই পারে। বুঝইন না, সুঝইন না কিস্তা। আইন অখন কই যাওন যায়, রে, তুই বালা আছলে রে, আমার বাপে বুঝলো না রে। ও বা, হুনতো না, নি? আমরা বাক্কা। আচ্ছা, এখন কার বাড়ি যাওয়া যায়? ফুফুর বাড়ি আছে, মামুর বাড়ি আছে, আর বইনর বাড়ি আছে, আমার বইন। নাকে নাকে মাতে, জামাইও বালা, তাইও বালা। তাই পাইলে তো ছাড়তো না, কইবো, কয়েক বছর ইখানো থাকো। আর বাপে বুঝলো না, হ্যাঁ? বাপে বিদায় করি দিছইন, সমস্যা নাই তো, আত্মীয়র তো অভাব নাই। একবার না একবার আল্লায় ব্যবস্থা করবা তো, বুঝছো? সিলেটি মাত কুনু মতে মাততে পারতে নায়। ওই সিলেটি সময় লাগবো, আমার সিলেটি কথা শিখতে সময় লাগবো। অত তাড়া দিও না, ভালা লাগতেছে না, এমনি মনটা ভালা না, আমার শ্বশুরে জাগা দিছে না। ওরে জাগা দিছে না, সমস্যা নাই, আমি ব্যবস্থা করিয়া। নিশা লাগিল রে, বাঁকা দু নয়নে নিশা লাগিল। আসল রাজা প্যারির প্রেমে মজিল রে, নিশা লাগিল রে। বাঁকা দু নয়নে নিশা লাগিল রে। লাগিয়া আসল রাজা। মনটা সব সময়, এরে, মনটা সব সময় খুশি ছিল। বাপরে এক দরজা বন্ধ, আমার কত দরজা খোলা থাকে তো। দেখ, হ্যাঁ? কোন সময় গেলে ঘুরতে আসি, দরজাটা আইতেছে না। জি, জি আব্বা। জি, জি না, জি না। আপনে চিন্তা করবা না। আমার বাড়িত আশ্রয় পাইতা নায়। ইয়া, আমার আব্বা, আপনার ফুরির প্রতি আপনার একটা ভরসা আছে না? আপনে বুঝইন না আপনার ফুরির কোন কোয়ালিটির আর আপনার দামান কোন কোয়ালিটির। ইলা একটা কাম করিলিছইন, পরিবারর উপরে একটা দুর্বদনাম তুলিলিছইন। জি, জি না, জি না, জি না। আইতে দেউক্কা, আউক্কা, খালি আমার বাড়িত আউক্কা, আইলে জি, জি। জি, আচ্ছা, আমি কইরাম তানরে, তানরে, এরা কই গেলায়? আচ্ছা, কুন্তা আইনি? ইয়া আল্লাহ গো, সোনা, আমি কাম তো করিলাম। বালতিটা বুলাইয়া আইবার দৌটি আমারে। ই মানুষটা কিতা গো, সোনা? আল্লাহ কিলিপটা দি। তাইন ঘর থাকি বারইয়া যাইবার সময় বউর মুখখানটা তানর না দেখিয়া গেলে অয় না। কিতা কইতাম, লাগে নতুন বিয়া করিয়া আমারে ঘরো আনছো। আমি তো পুরান অই গেছি, চিন্তা করো না কেনে? বেটি। জি, জি আব্বা, জি। জি, জি না, ইখান আমি তানরে আমি ইখান বুঝাইয়া কইয়া যাইরাম আব্বা। জি, আমি এখন দোকানো যাইমুগি। আমি তানরে বুঝাইয়া কইয়া যাইরাম। তাইন যদি তান ভাইরে আল্লাহ দেখাইলাইন, হুয়াক দেখাইলাইন, তে আমি আর কিতা করমু আব্বা, কউক্কা চাই। আর তাইন যদি এছাড়া ঠিক গিন থাকে বাপর প্রতি, যে বাপর মান সম্মান তাইন মারছইন ভাইয়ে, তে অয়তো ভাইরে জাগা দিতা। বুঝছি। যে, ইয়া আল্লাহ, হুনরায়নি, আব্বায় ইবায়দি ফোন দিছইন এক দরকারে। ইয়া আল্লাহ, ও তো নামাই গো, ই মানুষটা কিতা অইছে হে? পাগল অই গেছে লাগে। আমি আর ঘরো দুয়ালে আইতাম না, যেটা বাইরে যাইমুগি বাগিয়া। আইলাম তো। জি, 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 জি। জি আচ্ছা, জি আচ্ছা। জি না, আপনে চিন্তা করা লাগতো না, আব্বা। আমি তানরে বুঝাইয়া কইয়া যাইরাম যে একটা দায়িত্ব দিছইন আব্বা, আমি দায়িত্ব পালন করমু না কিলা এখন? জি আচ্ছা, জি আচ্ছা আব্বা, রাখি দেউক্কা, চিন্তা করইন না যে আপনে, রাখি দেউক্কা। আসসালামু আলাইকুম। আসসালাম। জি আচ্ছা, জি। আমারে আর কাম করবার দিলায় না। দেখো। কিতা এমন? চাইয়া দেখো, আমার মুখেদি বালা করি চাইয়া দেখিয়া, মন ভরিয়া দেখিয়া তুমি বালা অইয়া যাও। আল্লাহর লতে বালা অইয়া যাও। কিতা আলো চুলু করতো, হে? ডেইলি আমার মুখখানটা না দেখলে তোমার অয় না। ইয়া আল্লাহ, ইয়া আল্লাহ, ও মানুষটা লইয়া বড় একটা বিপদর মাঝে আছি। তোমার ভাইয়ে যে কাম একটা ঘটাইছইন, ইটা তোমার খেয়াল আছে? কাম ঘটাই দিছইন, কাম উম পাইছইন না কিতা? তে তো বালা, আমার ভাই লুরিত লাগতইন, টেকা পয়সা তিনটইন, টেকা পয়সা কিতা? তাইন তো আজীবনের ওই লাখান লইলা, টেকা পয়সার প্রতি কুনু দুখ দরদ নাই তান। ইয়াল্লা, আমার হউরে ফোন দিছলা, অখান তা কইলাম না, বুলে আমি তো আব্বারও বড় জঞ্জালর মাঝে আছি। কিতা বেজাল অইছে নি কুনটা? বেজাল অইছে না গো, বেজাল অইছে না রে বাবা। তে? তোমার ভাইয়ে। আমার ভাইয়ে কিতা করতো? নোয়াখালী, নোয়াখালী। নোয়াখালী, তাইন নোয়াখালী যাইতা নি, যাইতা? ইয়াল্লা, ইয়াল্লা, ও মোর যন্ত্রণা। আচ্ছা, কিতা অইছে? শরীর খারাপ করে নি? আমার শরীর খারাপ করে না। যাওয়া লাগতো না, নিলে টিলে আজকে আর ভালো যাওয়া লাগতো না, বলো যাও, আমি আইলাম। ইয়াল্লা, মাবুদ, হুনো, কথাখান শেষ করি লাই তো। কই? ভাই সাবে, আমার সম্বন্ধিকে তোমার ভাই। হ্যাঁ, কিতা করে? নোয়াখালী তনে বেটি এগু বাগাইয়া লইয়া আইছো না, বিয়া কইরা লইয়া আইছো। বেটা বেটি কিতা জাগা পাইতলা না? জিকাও, তোমার ভাইরে ফোন দেও। দিয়া জিকাও বুলে, তুমি আর জাগা পাইছো না নি বা? অখন তাইন হকলর দুয়ারে দুয়ারে যাইরা। ফুফুর বাড়ি, নানা বাড়ি, চাচার বাড়ি, দাদার বাড়ি, হকলর দুয়ারে দুয়ারে যাইরা, বেটি ওগুরে লইয়া আশ্রয় লইবার লাগি। বুঝছো? ও আব্বায় ফোন দিছইন। হ্যাঁ। আব্বায় ফোন দিয়া কইছইন, যুদি আমরার বাড়িত আইয়া উঠইন ও বেটিরে লইয়া, আমরা জাগা দিতাম না। ও টুনা মাই গো, ইটা কিতা মাতইন আব্বায়? বুঝলাম না কিচ্ছু। আমার ভাই আমি পালাই দিতাম পারমু নি? তাইন পুয়া পালাইতে পারইন, কিন্তু আমি তো আমার ভাই পালাইতাম পারতাম না গো। তোমারে কিতা যে কইতাম, ওলা মিজাজ গরম অর নানি তোমার উপরে না। ভাইয়ে কিতা করছইন, কামটা কিতা করছইন? বিয়া করতইন, বিয়া তো পলট কাম নানি। আমার ভাইটা বিয়া করতইন, অন্যায় তো কিচ্ছু করতইন না। টমরটা নাই, বিয়া করতইন, বউ নোয়াখালী টিলেটি করতে আটলা, বিয়াকে গেতইন গে, ও বাইদি গেতইন গে। টমরটা নাই। কুনু টমরটা নাই। আমি ঠিকাইলেই মনে আমার ভাবিলে টিলেটি বাটা। ইটা তো টমরটা নানি। তুমি হিকাইলিবায় সিলেটি ভাষা নানি তোমার ভাইর বউরে? তুমি কেউর আগেদি যুদি পয়লা যাও না, তে তোমার এক কথা বুঝতে অইলে 4 ঘন্টা সময় লাগে। বুলিলাই না, ও যে কাপড়র দোকানো লইয়া গেছলাম, কি জাত কাপড়র নাম কও বা সোনা, দোকানদারে বুঝে না। ইয়া মাবুদ, ওলা মুশকিলো পড়ছিলাম তোমারে বাজারো লইয়া গিয়া ইদিন। তুমি আমারে এখন ও কথা লইয়া চিড়াইরায় নি? হ্যাঁ, আমি কিতাও বা কইতি, গিয়া কইতি লেটমি কাপড় দিত। এখন যদি বেটায় যদি বুঝে না, এখন তো বেটার টমরটা, আমার তো টমরটা নাই। আল্লাহ মাবুদ, বেটায় বুঝে না। বেটায় বুঝতো কিতা, দুনিয়ার কেউ বুঝতো না। রেশমি কাপড়রে তুমি গিয়া কইরায় লেটমি কাপড়, তে বেটায় বুঝতো কিলাখান? আমি নিজেও বুঝছি না বাসু। ইতা কাপড় আমি আমার বাপর বংশে দেখছি না, আমি চিনমু কিলাখান, আমি বেটা মানুষ। তুমি লেটমি কাপড় কইরায় রেশমি কাপড়। কোনোদিন পিন্দাইতলাই নি? আচ্ছা, ইতা তো অনেক কামর মাথা। আচ্ছা, কও। আমি যাইতাম, লেট অই যাইতাম, দোকান কইতাম। বুঝছো? যুদি ভাইসাব ও বেটিরে লইয়া আইন, নোয়াখালীর ও বেটি লইয়া আইয়া উঠইন, দয়া করি তুমি বাড়িত জাগা দিবায় না। কেনে জাগা দিতাম না কোথায়? আমরা যুদি জাগা দেই, তাইলে তো আব্বায় দেখলা না। ইয়া মাবুদ, তুমি চাও নি তোমার বাপর বাড়ি, তোমার বাপর গোষ্ঠীর বদনাম অইতো? ভাইসাবে তো ইটা একটা মিস্টেক করছো। তোমরার গোষ্ঠী বিরাট দৌড় দূর বদনাম ছড়াইলিছইন, বুঝছো নি? বুঝছি। আস্তা গোষ্ঠীর মানুষে মানুষে শরম দিব, কইব, "ওই দেখো ফুয়ায় নোয়াখালীর বেটি বাগাইয়া লইয়া আইছে না, নোয়াখালীর বেটি বিয়া।" ইজ্জত সম্মান যাইবো কি? ওই, ওই ইজ্জত, ইজ্জত। জাগা যুদি আমি না দেই, তে ইজ্জত সম্মান বাড়বো। আমার ভাইটা বলে জাগা না দিলে ইজ্জত সম্মান আলো তালার বাড়বো। বাড়তো নায়, কিছুটা জাগাত থাক। যেগুন আছে ওগুন জাগাত থাক। আচ্ছা দাও, দিলাম না জাগা। ওই, ওই। দিতাম না। দিও না, টমরটা নাই। ওই, ওই, জাগা দিও না। ভাইসাব যুদি নাই, বুলে তুমি আমার কুনু কুটুম নাই, এই নেই, সেই নেই, অইয়া বিদায় দিলে। আচ্ছা। চা এক ফুটা দরকার অইলে খাবাই দিও। ওই যে টমুটা নাই, বাইলে ওকুটা কইমুনে আর বিট্টি দিকে কুয়া দিয়া কানমুনে, টমুটা নাই। আমার কত অইবো, আমার বাইলে ওকুটা দিয়ে কইমু, তারপরে আমি কইমু। যাও, কলা দিলাম। ইয়াল্লা, হকল যাতে মাতে, সকল লাখান ঘুরাই ফেছে মাতে, একবার কয় বুলে বাইরে জাগা দিত না, আর একবার কয় কিতা কষ্ট লাগবো, ভিতরে গিয়া কান্দি দিব। আমার বাইরে, আমার মাল পেট্রোল ভাই, হ্যাঁ? তানরে আমি আমার দরজার মুখ থেকে খেদাইয়া দিমু, আমার কষ্ট লাগতো না? হাজার কষ্ট লাগলেও তুমি খেদাইয়া দিতে অইবে। আচ্ছা, দিমু, কইলাম। গোষ্ঠীর ফ্যামিলির মান সম্মান বাঁচাইতে গিয়া খেদাইয়া দেওয়া লাগবে। বুঝছো? আচ্ছা, আমি গেলাম। তুমিও যাও, তুমিও যাও। এ, ও ভাই, বারো, যাই, ও ভাই, বারো। বউ, দামান বউ। কিতার গান গাইলা, গরো কিতা গান গাইলা? ভাইটা বেডে বিয়া করিয়া আনলা। ওই। আমরারে তো কইলো না, আমরা যাইতামও পারছি না, একটা বিয়ার গীতও গাইতাম পারছি না। আচ্ছা। এটার লাগি কিতা করমু, বিয়ার গীত গাইয়াও মনরে টানটনা দিলাম। বুঝছো নি? বিয়ার গান। আইলালে নয়া দামান, আটমানে লোটায়া, বিটানা বিটাইয়া দিমু বউ দামান। আচ্ছা, বুঝছি, বুঝছি। ও যে তুমি একটু আগে কইলা, তোমার ভাই আইলে জাগা দিতায় নায়, তোমার উপরে বিশ্বাস রাখিয়া যাইতাম আমি। দিতাম না তো কইতে। অখন তুমি আবার বিয়ার গান গাইরায়। তোমার কিতার উপরে ভরসা করতাম? ও টুনা মাই গো, আমার ভাইটা বলে আমি জাগাও দিতাম পারতাম না, আমার ভাইটা বলে বিয়া করতো নি, বিয়ার গীতও গাইতাম পারতাম না। তোমার তো মোটটা কিতা? ভাই বইনরে বিচ্ছিন্ন করতায় নি? ইয়া মাবুদ, তোমার ভাইয়ে তোমার ফ্যামিলির মান ইজ্জত বুঝছইন নি? তোমার ভাইয়ে তো তোমার ফ্যামিলির, তোমার মান ইজ্জত বুঝতা, তে তো তাইন বেজাগাত গেলা। তাইন আমার ফ্যামিলির মান ইজ্জত বুঝতো না, আমার দামাল বাড়ির তো মান ইজ্জত খুয়াইতইন না। ও টাকাটাও না কেনে? কইলা না কিলাখান? কিলাখান কইতো? মানুষে আমায় রাস্তাত পাইলে কিতা কইবো? কিতা কইবা? কইবা তোমার তো মন্ডিকে বিয়া করিলে ইটিয়ে। আর নোয়াখালীর বেটি যে কইবি কেন? তোমার ভাবি লাগুন, তোমারটা কিতা? ইয়া মাবুদ আল্লাহ, যাইতাম না, আজকে দোকান খুলতাম না। তোমারটা নাই গলাইও। সকল তালে মারে। ভাইটা বাইলে তুমি ভাইটা বলে দিবায় না খেদাইয়া, আরো ভালো অইলো আমার। আমার ভাইটা বলে আমার বুকের মধ্যে পাট্টল বান্ধি, আমার ভাইটা বলে আমার খেদানি লাগলো না। আমি তাকে দিতাম না। এটা হুনো, তোমারে ডাইরেক্ট কইয়া যাইরাম। যদি তোমার ভাই আইবা, তোমার ভাইর লগেও বেটি থাকবা, তুমি যদি জাগা দিবায় না নি আমার বাড়ি, তে তোমার বাপরে তুমি জবাব দিবা। আচ্ছা। তোমার বাপে আমারে কইছইন, তোমারে কইতা। এখন তুমি যদি তোমার বাপর যদি দায়িত্ব পালন করো না, এটা আমার বুঝার বিষয় না। তোমার বাপরে তুমি ফোন করো। আমি তোমার বাপরে ডাইরেক্ট কই। হুমকি দেও নি আবার? হুমকি দেও? তাই হুমকি তোমার ঘর থেকে। ইয়া। আচ্ছা, অইছে। অইছে, করো যাও। আমি কিছু গাই না। আইলালে নয়া। ও বাড়িটা দেখাই। ইটা মামার বাড়ি। মামু, আমার আপন মামার বাড়ি। ইটা মামা থাকইন, তারপরে ও মামি নাই তো, ইন্তেকাল অই গেছইন। আমার এক মামুগির বইন ছোট আছে। ইখানো ইনশাল্লাহ স্থান আল্লাহ দিবা। আচ্ছা। নাসিমা! বইন বানানি? আমার মামুগির বইন। এই যে কইছ না, মামুগির বইন। ও তোর ভাবি। ভালা আছো? ভাবি। ভালা আছো? ভাবি সুন্দর নি? কি অইছে? মামা কই রে? আব্বা ঘরো না। ও, কই গেছইন? আব্বা একটু বারাইয়া গেছইন। আর আব্বা কইয়া গেছইন আমারে, আপনার বউরে লইয়া আইলে ঘরো জাগা দিতাম না আপনারে। বাগনা বউ লইয়া বাড়িত আইছে, মামুর বাড়ি আইছে, জাগা দিত না। কেনে? ইখান কিতা লাগি না করলা মামায়? আপনার আব্বা না করছইন আমার আব্বারে ফোন দিয়া। চিন্তা করিও না, মামুর বাড়ি অইছে না, ফুফুর বাড়ি এখনো পড়িয়া রইছে। বন্ধুন্তর অভাব নাই, feel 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 করের, বুঝছো নি? তারপরে আপন বইনর বাড়ি, বুঝছো? এই আপাতত একটা সপ্তাহ থাকার দে। এক সপ্তাহ কেনে ভাইসাব? আপনে 1 বছর 2 বছর থাকতে পারতায়, কিন্তু আপনে যদি নোয়াখালী কইন্যা বিয়া না করিয়া যদি সিলেটি কইন্যা বিয়া করতা, তাইলে তো আব্বা আপনারে কিচ্ছু কইলা নায়, জাগা দিলা নায়। ও। কিতা কইছে? না, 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 কইছে, আমি তো অনেক বয়স অই গেছে, আরো আগে কেনে বিয়া করি লই আইলাম না। তারা নারাজ আমরার উপরে, আমার উপরে নারাজ বিশেষ করি, বুঝছো না নি? আপনে কি দাদারে আদা পড়াইন? আমি কিস্তা বুঝি না? আপনার কিতা মনে অয়, আপনার বইনের কথা আমি বুঝতাছি না? আমার মামুর ঘরর বইন। মামুর ঘরর বইন। আপনার কথা যদি বুঝিতাম, আপনার বইনের কথা আমি কি বুঝতাছি না? মামুর ঘরর বইনে কত বড় কথাটা কইছে, আমারে কিতা কইছে? কিতা কথাটা কইছে? তোমারে কিছু কইছে না তো। কারে কইছে? কইছে নোয়াখালীর বিয়া না করিয়া সিলেটি যদি বিয়া করতাম, তে স্থান দিলা অনে, বছর কা বছর থাকলাম। এই যে, এই ভাষাটা কারে কইছে? বুঝে না তো। এই, স্কুলে গেছত না? স্কুলে গেছত না? খালি নতুন ননদ দেইখা নাইলে একর গুইট্টাল্লাম নে। ভাইসাব, ইখানো নানি বাজার দলা করিও না রে বা, যাওগি। এলাকার মানষে দেখলে খারাপ কইবো। এই, আনতে যাইবো কিনা? আমনের আরো কেলা কেলা আছে না? হেরা বাড়িত যাইবো। আমনের মামু যদি জাগা দিত না জানোইন, তাইলে আমরারে কেরে লই আইছইন, আমারে কাম কতটা কষ্ট দিয়া লই আইছইন। আইন। আচ্ছা, মামা আইলে কইস, আমরা ইখানো আইছি না, কইস, বুঝছো তো? আচ্ছা, আমি আপনারে কইমু। ঠিক আছে, কইস, আইছি না। কোন দিকে ভাই? কি একটা কাম করলো আমার ভাইপুতে। সিলেট কিতা কইনা আছিল না নি? কইনার কিতা ওলা অভাব আছিল নি? আবাদি বেটি এগুরে বিয়া করছে, মান সম্মান ইজ্জত কুন্তা রইলো না। আমার কাছে আইতো, কইতো বিয়া করতো। আমি মনো করো বাছিয়া কইনা আনলাম অনে সিলেট থাকিয়া। আইলো না, নিজে নিজে গিয়া বিয়া করিলিলো। অখন দেখো চাও আমার ভাইগুতায়ও যা একটা অশান্তির মাঝে আছে। আমারে অতা কর, হতা কর। আমি কিতা করতাম রে? আমারে তোর ফুয়া কইয়া কিতা বিয়া করছে নি? আমারে যদি কইয়া বিয়া করতো, তে তো আমি দিলাম অনে বিয়া করাইয়া। আবাদি সাবাদি ফুরিন্তরে তো আনলাম না অনে আমার ভাইগুতর লাগি। আমরার গুষ্টির মাঝে কেউ ইলাখান ঘটাইছিল না কুনুদিন। কিতা গো আম্মা, কুনু খবর পাইছো নি? অয় পাইছি, ইতা আবার গোপন থাকে নি, যে ঘটনা ঘটাইছইন তাইন। খবরদার আম্মা, বুঝছো নি? তেরা ভাইসাব যদি আইন না নি, ইখানো জাগা দিবায় না। মামায় কিন্তু আমারে নিষেধ করছইন। মাথা খারাপ নি আমি জাগা দিতাম? আমার মাথাত তো গোবর ভরা নাই, তাইন লইয়া বেল্লাত দিয়া আইবা একজনরে, আমি জাগা দিলাইমু, কিতা সরকারি গোডাউন পাইছইন নি? ইতা অইতো না, হে। অখন তো গো মাই ওলা মাতরায়, বুঝছো নি? আর তেরা ভাই আইয়া যখন লেলাইয়া মাতবা, তখন তো তুমি গলি যাইবায়। কিতা কস? আমি গলি যিমু? আমার ভাইয়ে যদি ফোন নাও দিত, তার বাদেও হে যদি আমার বাড়িত তার বউ লইয়া আইতো, আমি তো জাগা দিলাম না অনে, আর আমি তখন জাগা দিতামও নায়। তে ঠিক আছে গো মাই, অউ কথা তো থাকিও। এই বেটা, কইনা দেখছস নি তুই, সুন্দর নি? অউ দেখো অবস্থা, অখনো দেখি গলি গেলা। সুন্দর দি তুমি কিতা করতায় গো? গলছি না রে বা, জিকাইলাম, তুই আসলে বেশি তুমি জিকাইতায় কেনে? তো জিকাইলে কিতা অইছে? না, জিকাইবার কুনু দরকার নাই। ও মাই গো মাই, তুই দেখি আরো বড়, আমার থাকি বড় অই গেছস গিয়া, আমি কুনতা বুঝলাম না। আমার থাকি কিতা? মামায় যে জাগাত নিষেধ দিছইন, ই জাগাত তুমি কিতা গো? আমি কিতা কইরাম নি জাগা দিলাইমু? আমি কইছি কইনা বেটি সুন্দর নি, অখান জিকাইলাম। বিয়া যে করলো আবাদি বেটি, দেখতে কিলা, বালা নি না বাদ, ইখান বুঝতাম না নি বেটা। তুই তো দেখছস, এর লাগি তোরে জিকাইলাম, এর লাগি অত চেতচেতি করে। অত বুঝাবুঝির দরকার নাই, আর দেখাদেখির দরকারও নাই। সুন্দর দি তাইন পানি খাউক্কা দইয়া। তাইন তো বিয়া করছইন, তাইন পানি খাইবা, ও আমরা পানি খাওয়াত যাইতাম নায়। তাইন লইয়া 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 গলায় গলায় ঘুরবা, ইখান আমরার কুনতা আয় যায় না। কেনে বেখাইছলত লাখান বিয়া করইন, আমরারে কইলা না? হি, সিলেট থাকি দেখিয়া হুনিয়া ফুরি আনিয়া দিলাম অনে। সিলেটো কিতা ফুরিন্তর অভাব আছিল নি? তে? আমি তো কথাও কইরাম। অখন এক কাজ করো, আমার লাগি কইনা দেখো। তাইন বিয়া করছইন নোয়াখালী কইনা, আর আমি বিয়া করমু সিলেটি কইনা। এই, তুই কিতা মাতস? জুতা লইতাম নি পাও থাকি খুলিয়া? যেলা বুঝরা ইলা নায়। যে ফুরির লগ ধরছো, ই ফুরিরে তো জীবন জিন্দেগানি গেলে গিয়া আমি আমার ফুয়ার বউ করি আনতাম নায়। তাইর হাবি গুষ্টি সুদ খায়, ঘুষ খায়। আমি কিতা সুদ খাওয়া ফুরিরে আমার ঘরো আনিলিমু না কিতা? যেলা বাবরা ইলা নায়, অখনো সময় আছে, বালা অই যাওগি কইছি, বেশি বাড়াবাড়ি করিও না। তে তেরা ভাই হিসাবে ঠিকউ করছইন গো, নোয়াখালী বিয়া করছইন, বুঝছো নি? আমিও ওলা এগু আনলিমু বেঙ্গলি। এরে, শিক্ষা লইলিরায় নি, শিক্ষা লইলিরায় নি, আগর হাল যেবায় যায়, পিছর হাল মানষে করে নবায় যায়। বড়গে বিয়া করছে নোয়াখালী, আর তুমি করতায় নি সিলেটি, করতায় না তো আমি জানি, তুমিও নোয়াখালী করবা, ইতা অইতো নায়। বাতিশার কান্দাত আইয়া তুমি অতার হতা করবা, আর মানিয়া নিমু গিয়া। কাটিয়া পিস পিস করমু হারামজাদা ফুয়া, খালি কুনু বেটি আনিয়া ঘরো তুলিয়া দেখ। আইয়া হারক তেরা মিয়া, হে আমার ফুয়ারে নষ্ট করের, হে আগে দি গিয়া দেখাইয়া দিছে, পথ দেখাইয়া দিছে নোয়াখালী বিয়া করিয়া। এর লাগি তো আমার ফুয়া তো লম্বা লম্বা মাতে, অত বড় বড় মাতে। আইজ কাপড় উপর কুনতা ধইতাম না, আইজ ঘরো গিয়া তারে এক চুপ দিমু। তার কত বড় সাহস হারামজাদা। আমনের করে শরীর নাই, আমনের করে হুন্ডা ফুটকি। আমরা যে বেশি রইদ অইলে হুয়ানি দেই, এই মুটকিটা হুন্ডা। ও তো, ও যে বাড়ি। ছাড়ো, নুন ছাড়ো। কইন, কইন। রাগ না হবে। আমি চেষ্টা কিতা কম করি আমি? এগুলো কি আমার বইনর বাড়ি, আমার আপন বইন, আমার আপন বইন। কত বাড়িতে গেছি, কত মানষর বাড়িতে গেছি, আমনে এর বাড়িত, আমনে হের বাড়িত, আমনে হের বাড়িত। কেউই জাগা দিল না। আপন বইনে কোনো সময় একটা লইয়া ফাঁক উঠে করতে, বুঝছো? আচ্ছা। না, আপনার কিতা মনে হয় জাগা টাগা দিব আমরারে? কইলাম, তুইও তো উফতা কেনে? উফতা, উফতাটা কিতা? উফতা আমি কই এখান, তুই বুঝোস এখান, ওখান থেকে উফতা। মানে উল্টা, উল্টা। উল্টা, তুই উল্টা। তুই উল্টা আমি কেনে করতে? মানে উল্টা আমি করতাম না? আমনের আমি অতক্ষণ কিস্তা কইছি, কিস্তা তো কইছি না। খালি হুনে গেছি, আর দুইটা চোখে দেখিয়া গেছি। ইখানো মিস অইতো না, ইখানো আল্লায় স্থান দিবা। আচ্ছা। আও। হুনো, একটা কথা কইলাই, এনে যদি মিস অয়, তে কুটনিও মিস অইতো না। মনটা আদল। ও শায়লা, শায়লা গো। ভাইটা, ভাইটা নি, ভাইটা, ভাইটা নি। ওনি নয়া বইন। আইলুলি নয়া দামান, আটমানি লুটাইয়া পিঠা না পিঠাইয়া দি। তাইলা নেনেলা। ভালা আছো নি? আমি তুমারে কিতা কইছলাম? আমার বইন। হ্যাঁ। ইখানো তোকে স্থান অইবো। মাথা গুজিবার স্থান অইবো। ইখানো যতদিন ইচ্ছা অতদিন থাকতে পারবে। বুঝছি, বুঝছি। আপনার বইন ভালাই আছে। তাইন ঘরো যাইগা, আইন। ঘরো। না, না। কিতা ঘরো যাইতাম না? ঘরো তো যাইতে পারতায় না। কেনে গো বইন? বইন হিসাবে যতখান আমার কর্তব্য আছিল, তুমাতানরে লইয়া নাচতাম, গান গাইতাম, তুমাতানরে একটু খুশি মনে মাতাইতাম, সবটা করছি, কিন্তু আমি না আলোক বেটার বউ, আলোক বেটার ঘরো থাকি, আর বাবার নিষেধ। কিতা নিষেধ? বাবায় কইছইন, তুমি যদি আব্বায় তোরে ফোন দিছইন নি? ওই তো, আমারে ফোন দিছইন না তো। তে? হ্যাঁ, তানরে ফোন দিয়া কইছইন। আর তাইন আমারে কইছইন। কিতা কইছইন? কইছইন ওটা, বাইটাবর বউ লইয়া আইলে ইখানো জাগা দিবায় না, আব্বার নিষেধ। তে আমরা দেখা বাদে মিলে মিলে গান গাইলে কিতা লাগি? হ্যাঁ? আমি তো তুমার বইন, তুমারে দেখা বাদে অতদিন বাপেরে দেখছি, এর মধ্যে নতুন কইন্যা লইয়া আইতে কওতাইন, আমার একটু খুশি অইবো না নি, ইটার লাগি। পুরানো জাগা পাইতাম না, কতদিন বাইরে জাগা তো তুমার নয়া বাপে, বুঝছো? মান সম্মান নিয়ে যাইবো। ওই তো না ভাই, টলি। ও মায়া, মায়া গো, ইতা কিতা কয়? অখন আমারে লইয়া কই যাইবা? আর কতক্ষণ ঘুরতাম, আমার কিন্তু ভালা লাগতেছে না। পাউডি বেদনা করতেছে। বেদনা করলে তো আমার কিচ্ছু করার নাই গো ভাবি, আমি তো কিচ্ছু করতাম পারতাম না। তুমার বেদনা করলে তুমি কেনে বাইটাবের লগে ইলাখান আইলায়, আমার আব্বার লগে? বিয়া করছি না নি? ভাবির লগে কিলা মাতরায়? না, আমি তানরে বুঝাইলাম, আমি আমি তো কিচ্ছু বুঝতাছি না, আমার কি দোষটা, কেরে আমারে জায়গা দিতাছে না কেউ? কওছেন কিতা করছি আমি? বইন, তুমি কইতারবা আমি কিতা করছি? আমার দোষটা কিতা যে তুমরা কেউ জায়গা দিতাছো না আমারে, আমার জামাইরে? ও ভাইটা, তাইন কিতা মাতলা? বড় বড় মাতিয়া যে গেলে কি? আমি তো কিচ্ছু বুঝছি না। কিচ্ছু। কইছে তাইর অপরাধ কিতা? যে জাগা যে দিরায় না, ঘরে ঘরে লইয়া বাইরে ফিরলাম যেন। খালি তুমি অপরাধ করতো। ও ভাইটা, তুমি কিতা খালি কবুল কইতো নি? ভাবি কবুল কইতইন না? আল্লাহ, বিপদ নাই বিপদ, আমি তাইরে ভিজাইতাম কিলা বে? আমি কে খালি একলা কবুল কইবো নি? তোর ভাবিও তো কবুল কইছে। ও মায়া, তুমার বইনের কি মাথাত সমস্যা আছে? এই কথাটাও বুঝে না, বেক্কলের লাখান কথাবার্তা কই দো। ও টুনা মাই গো, তুমার বউয়ে আমারে বেক্কল কইলে কি আল অইতো না, তুমার আপদ তুমি লইয়া দাও। মনে একটু আমার গলতিলো। ভাবছিলাম আমি এক ফুটা টাকা ওইয়া দিমু, আর টাকা খাইতাম না। আমার টেটা খাইলে খাইলিলাম নে। দাও লইয়া দাও তুমার আপদ তুমি। দাও, আমি জানি না কিচ্ছু। হ্যাঁ? কিতা কইতাম? কিতা কইতাম? ও টুনা মাই গো, আমার বাইর বাইরে আঙ্গুল দিয়া ওটা ওটা কইলে গো, ই কোন বেটি বিয়া করি আনলাই ভাইটা? ইয়া মাবু, আচ্ছা, ভাইটা একটু বইবার দে, ইটার লাগে কিতা বইবার দিতাম তুমারে? ওই তো না। ও শালা, তুই মা, আমার মার পেটর বইন, আমরার মা নাই। তুই ভাই এই বিপদের সময় তুই জাগাত না বাইরে। বিপদ কিতা? ওই দেখো। আমি আপনারে কইছিলাম, এনে যে জাগা অইতো না, আইন, বাইরে যাই। শরম দিতে। শরম তো আমারে তুমরা দিরা, এই বেটিরে আনিয়া তুমি আমারে বিদ্যুৎ করাইলা। গাঁওর সব মানুষ যা কই তুমি, তোর মাইক দি। আমি মাইক নাই নি, এখন আমারে মাইক দাও কি তুমি আমার বাড়ি ঠিকই। আইও না, আমিও মনো করিলাম, বিট্টলরে পাঠান করি, আমি মনো করিলাম, আমার ভাই নাই, আমার ভাই কোনো সময় আমার কান্দাত কোনো আডো। এই, কম মাত। হ্যাঁ? কম, কম মাত। ওটা একটু তোমার লগে তর্ক করলে কি লাগে? আগে অমনে আঙ্গুল লালাইয়া লালাইয়া মাতে। ও বইন। কিতা, কিতা? ওই সময় কোন সময় গেছে দোকানো? একটু আগে, মানে আধা ঘন্টা, 1 ঘন্টা আগে এই ফোন দিলে, ফোন দিলে তো জামাই যেন অনুমতি দেয়। আমি জানি না, আমার জামাইরে জিকার করো গো, না, আমি জানি না। ও, আমি আছি। তুই তুমি। ভাই সাহেব, সালাম আলাইকুম। জি, জি, আমি আপনারার বাড়িত, ভাই সাহেব। ওই শায়লা একটু উল্টা পাল্টা মাতের, বুঝছইন নি? বইবারও দেন না, বইবার কথা কন না, কয়েকটা দিন থাকা। জি? ও, জি আচ্ছা, ভাই সাহেব। জি আচ্ছা। দিতে নি? টলম দে পাইলাই। এখন কিন্তু বইনে টলম দিতি নি, এখন বইন জামাইয়ে টলম দিতে গে। কেনে ডাটিয়া 15 গেলায়? কেনে গেলায়? তোমার ই আপদ লইয়া আলে বা তু না, তুমি দাও। আপনি কি যাইবেন? আচ্ছা ভাই, তুমি আমার আরেকটা কথা কও। তুমি কি বেটিনটার আকাল করছো নি? সিলেট কিতা কই না? মা, ধরা দিলাম। জাগা দিছত না, দিছত না, লম্বা ফুয়া না পারছে। জীবনে বাইরে গিয়ে না, বুঝছত? সুন্দর, মিস হইছে না, এনে কেন মিস হইছে? লম্বা লম্বা গল্প। আমি তো আব্বার কথা চিন্তা করিয়া দিছি না। আমার কত বড় কুটা বেটা মালিয়া গেছি গিয়া, বউর কারণে গেছি গি টাকা দিছি না দেখা। আর ছোট থাকতে দিয়া আমি লান্ডি, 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 লান্ডি খাওয়াইছি বেইমান ভাই, ওটা ভুলি গেছে। সমস্যা নাই। আমি আমার মন দিয়া পাথর বান্ধিয়া বলিলাম, দাও। আলাইতায়নি বইনের বাড়ি, তোমরা মিটমাট হইয়া আলাইতায়নি। আইও তো দিমুনে, ও কুটামটা দিমু। আমার কইলতে উল্টা ভুলি গেছিল এক কুটাম। ও কুদ্দুস, তুই অত চিন্তা করস কেনে? হে যখন তার বউ লইয়া আমার ইখানো আবো পর্যন্ত আইছে না, তে আইতো নায়। তুই নিশ্চিন্তা থাক। আর আইলে কিতা আমি জাগা দিলাইমুনি তারে, হে? তুই আমার ভাই, তুই আমারে কইছস, আমি কিতা ইখান গুরুত্ব দিতাম না মনো করছস? 100 বার দিমু। সবতার পরে অইলো গিয়া, দিলাম অনে জাগা, কেনে দিতাম না? আমার ভাইফুত। আমার কথা মতো যদি বিয়া করতো বা তোর কথা মতো যদি বিয়া করতো, তে দিলাম অনে। আবাদি সাবাদি এগু বিয়া করছে কুমিল্লা নোয়াখালীর, ই বেটি আইয়া আমরার সংসার করবো কিলাখান? না কুনতা বুঝবো? হে? আন কইলে কান হুনবো আর বেন্দা কইলে চিয়া করবো। ইটা কুন ধরনর? ইটা আমি মানিয়া নিতাম নায়। অয়, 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 অয়। অত তুই বুঝছস। তুই কুনু চিন্তা করিস না, বইনর উপরে ভরসা রাখ। আচ্ছা। ও কুদ্দুস। ওই, ওই, একটু মিষ্টি মুখ করাইলাই রাখ। খবরদার। কেউ আমারে ছুইবা না, ইনো কিতা? ফুফু। কিতা? খবরদার! তোমার ভাইফুতর বউ গো। কিতা? ভাইফুতর বউ? আগো, তোমার বাড়ি কই? আমার বাড়ি? আমার বাড়ি নোয়াখালী। ও সোনার মাই গো, বাংলাদেশর ভিতরে? হ্যাঁ? বাংলাদেশর ভিতরে। থাবড়া মারিয়া দাঁত চপটি ফালাই দিমু, হারামজাদা কুনানোর। ইনো কিতা লাগি আইছস? ইনো কিতা লাগি আইছস? ইয়া আল্লাহ, ফুফুর বাড়ি ভাইফুত আইছে। ই কিতা কও তুমি? যে একটা চাক্কা খান লইয়া আইছো, ফুফুর বাড়ি ভাইফুত আইছে। ভাইফুত যদি ভাইফুতর লাখান আইতো, তে 100 বার জাগা দিলাম অনে। জাগা দিলে দেও, না দিলে না, তাকে দোয়া দেও। এই, খবরদার, দোয়াও নাই। দোয়া কিতা তো হস্তা নি, যারে মনে চায় তারে লইয়া আইবায় আর আমি তুমারে দোয়া করিলিমু। মন মানসিকতা খুব ভালা রে ফুফু, বিশ্বাস করো, মাথায় দেখো। এই, ই বেটির মন মানসিকতা ভালা দে আমি কিতা করতাম? তোমার ভাইফুতর বউ। হ্যাঁ? আমার দরকার নাই ভাইফুতর বউর। ভাইফুতে ফুফু চিনে নি? যদি ফুফু চিনতো, তে ফুফুর লগে পরামর্শ করি বিয়া করলো নে। বাগাইয়া লইয়া আইলো না অনে। বাগাইয়া না তো। আমি একটু ফুফুর লগে কথা কই। মাতো, একটু মাতো। মাই গো, তুমি আল্লাহর ওয়াস্তে, তোমার কাছে মাফ চাই। নয়া কইনা ডরাইবো। তুমি আমার লগে ফুফু। মাতাত যাইও না। ও ফুফু, নয়া কইনা ডরাইবো। কিতা ডরাইবো? তাই ডরাইবো। ওই, ওই, আরেকজনর আত ধরি আইছইন, এক দেশ থাকি আরেক দেশো, ডরাইছইন না, আর অখন আমি মাতলে ডরাই দিব। আমি মাতলে ডরাই দিব। মন ভালা, এমনে মাতইন, কড়া মাতইন, মনে পারিস নি, হিঙ্গিলা খান। ফাম না! কিতা লাগি আইছো ইখানো? আউট! ইনো জাগা নাই। ইনো আইছো নি অখন ভাই বইনর মাঝে মাইর লাগাইতায় করি। আমার ভাইর লগে আমি মাইর করতাম, আর আমার ভাইয়ে আমার লগে মাইর করতো, তুমরা দুইজনর লাগিয়া। সম্ভব না, বাতাসে ইখান অইতে দিতা নায়। বাবা ফুত, যেবায় আইছো বায় চাক্কা খান লইয়া আলগত যাওগি, তাইলে কিন্তু খবর আছে। বেড়া লাগাইছইন আব্বায়, ফোনে কই দিছইন, আইলে জাগা দিতো না, বুঝছো নি? ইয়ো, ফুফু, আপাতত এক দুইটা দিন থাকবার দেও, এরপরে একটা ব্যবস্থা করি দিমুগি। কিতা? 2 মিনিট ই বেটিরে লইয়া আমার বাড়ি থাকার জাগা নাই, বুঝছো? ভাইফুত ঠিক আছো, আছলায়। একজনে কত মায়া করছি, দুধ কলা দিয়া কালসা পুষছি। মন ভালা। কালসা পুষছি আমি। আমার বান্ধবীর ফুড়ি, হাজেরার ফুড়িরে মাতিয়া রাখছিলাম, তাইর বাপ বিদেশ, সৌদি আরব থাকে। তোরেও কইতো সৌদি আরব নিবগি। তুই আমরার দাম রাখলে, মান সম্মান রাখলে, কই থাকি এগু আবাদি বেটা এগু বিয়া করলে? আমার কেনে আইছস? যা আমার সামনে থাকি যা। সবুরে মেওয়া বলে। আমি ইখানো তোরে জাগা দিতাম নায়। হাজেরার ফুড়ি চোখ টেরা আছে। ইগুলো হইলে সারাটা জীবন কিলা তালাম। ও বাবা রে, এগু তো হি টেরা আছিল না, লক্ষ্মী টেরা আছিল। ইতা তো ভাগ্যবান। আরে বেটি, কিতা অইবো আল্লায় জানে, লাগে তো হাড়ি একটা। ফুফু, ও ফুফু, টেরিরে বিয়া করলে বাচ্চাও টেরি অইলো নে, বুঝছো নি? টেরা টেরি অইলো নে। উপদেশ দেওয়াত আইছস নি? বারা আমার বাড়ি থাকি হারামজাদা। চিল্লাইও না, নয়া মানুষ ডরাইবো। কিতা ডরাইবো? ভিন্ন দেশি মানুষ। আনছস কিতার লাগি? এখন কাম করি লিছি, দুইটা, একটা দিন তারপর। ইন্না লিল্লাহ। খবরদার কইছি, ফুফু ডাকবে না, ফুফুর মতো ফুফু রাখছস না। ইগে ডরাই গেছে। ডরাই গেছে। আউছেন, যাই। ও গো মাই, নাও, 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 নাও। লইয়া যাও। ও ফুফু। লইয়া যাও। আমার চাক্কা খান তারে লইয়া যাও। ফুফু গো। মাই গো মাই, ও ফুফু। ভাল লাগে নি গো মাই, আমার ভাই মতো জীবনটা নষ্ট করছে। ছোট থাকতে কুলো করিয়া মানুষ করছো আমারে। ও দুঃখে, ও জ্বালা এত ভিতরে পুড়ে, আমার ভাই মতো করলোটা কিতা? ভিতরে দয়া আছে, করলোটা কিতা? আমি নিজে না খাইয়া, খাইয়া একদিন যাও, ঘরো যাও। মায়া আছে, ওই লড়াই। খবরদার, কই দিতে? খবরদার কইলাম। তোমার ভাই ফুটতে না মেঘ, চোখ বদলাইলে। যেমনে মারো, মারো, বারো, বারো হারামজাদা, বারো। হারামজাদা, আমার ভাইরে কান্দাইতে, কান্দাইতে, কোথায় তো আমারে কান্দাইতে। কম করলাম নি রে তোর লাগিয়া। কত মায়া করছি রে ভাই পুত্তরে। গরুর দুধ খিরাইয়া নিজে না খাইয়া গরম করি আগে তোরে আনিয়া খাওয়াইছি। তুই মুখখান তো দিয়া কইতে আসতে না রে বলে, "ও ফুফু, তুমি না আমারে সারা জীবন অত মায়া করছো। আমি এখন বিয়া করতাম, তুমি রাজি নি?" একবার তো জিকাইলে না। কিতা দোষ করছিলাম তোর কাছে? কোন অপরাধে তুই জিকাইলে না, আমি কি তোরা তো পর? অখন আরক বেটিরে পাইয়া তুই আমারে ভুলি গেলে, বিয়া করিয়া লই আইলে। আজকে যে তোরে বিদায় দিছি আমি, আমার বুক তো কাঁপে রে বা, আমার বুকে তো কষ্ট পায়। ও, তুই কোন কাম করলে রে তেরা মিয়া? কোন কাম করলে? অখন তো তোরে কেউ জাগা দিত না, কেউ জাগা দিত না। তুই কই যাইবে? কিতা করবে? কিলা চলবে? ভাইসাব, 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 ভাইসাব। আসসালামু আলাইকুম। আসসালাম। আমার বইনর জামাই, বইনর জামাই। ভালা আছইন? ভাইসাব, ভালা আছইন? কিতা কইন? ভাইসাব, ভাইসাব রে বা। বুঝছি। কিতা কইতা চাইরা? বিপদো পড়ি গেছইন। জি। রায় রায় আটরা, কুনুখানো আশ্রয় পাইরা না। জি ভাইসাব। আমি কুনতা করার নাই ভাইসাব। আমি বাপর ফুয়া আছলাম না, আপনারা কইতে। বুঝছি তো ভাইসাব আমি, আমি তো বুঝরাম আপনার দুঃখ কষ্ট। বিয়া মানষে প্রেম করি করে না? জি করে। করে ঠিক আছে, কিন্তু আপনে গেছইন কি ভাইসাব? বেজাবাত গেছইন, ওই বেজাগাত গেছইন। ভাইরা বিয়া করে দিছি। জি, জি। এখন আমি তো ফারুক ভাইসাব। ওই সাব, আমার বইনর জামাই, যদি আপনে আমারে একটু জাগা দেইন না, আমার বইনরে জাগা দেইন না, তে ওই পরার মানষে কিলা দিব? মামু বাড়ি গেলাম, জাগা নাই, ফুফু বাড়ি গেলাম, মায়া নাই, কুনু বন্ধু বান্ধবে বিপদের সময় আমারে দেখে না। কিলা দেখবো কউক্কা চাই? আপনে করছইনটা কিতা? এমন কিতা করিলিছি রে ভাইসাব, খালি করছইনটা কিতা, করছইনটা কিতা? ইয়া আল্লাহ ভাইসাব, অন খুব রাস্তার মানুষে হুনবো। আপনে আমারে দেখিয়া দৌড়িয়া যাইরা কি? আমি যাইমু না নি কউক্কা চাই? আপনে আমারে সুপারিশ করবা, অনুরোধ করবা, আমি আপনার কথা রাখতাম পারতাম নায়। ইতা আমি কিতা করতাম? আপনার সামনে না পড়াটাউ ভালা। এর লাগি আমি হরি গেছলাম আমার ভাইসাব, ইজ্জত লইয়া। আমারে মাত্র একটা সপ্তাহ অন্তত থাকবার দেউক্কা আপনারার বাড়ি। ভাইসাব, দয়া করি আপনে আমারে ই অনুরোধ খান করবা না। আমার হউরে আমারে কিতা কইছইন জানো? কিতা? আমার হউরে কইছইন ফুরি দামান ত্যাজ্য করি। ইতা রাগে কইছইন রে ভাইসাব। ও ভাইসাব, ইতা রাগে কইছইন, রাগে আইজ আছে কাইল নাই। আমি পারতাম না ভাইসাব। দয়া করি আপনে যা কলোনিত যাউক্কা। ভাইসাব, এলাকার সব কলোনি শেষ। কমলা মিয়ার কলোনি জি। শেষ। নুরেছার কলোনি শেষ। বাদশা মিয়ারটা? বাদশা মিয়ারটা তো অখন আইলাম। জাগা দিছে না? জি না ভাইসাব, সব জাগাত আমার বাপে বন্ধ করি রাখি দিছইন। আমি কিতা এমন অপরাধটা করলাম? বিয়া করা কিতা ভুল? বিয়া করা ভুল নায় তো ভাইসাব, বেজাগাত বিয়া করাটা ভুল। আপনে বিয়া করছইন কুনানো ইখান চিন্তা করইন। নোয়াখালী। মাই গো মাই। বেশেবা জাগা ভাইসাব। দুলাভাই, নোয়াখাইল্লা মানুষ কিতা মানুষ না? আপনার তো কিতা মনো অয়? কেরে আমরারে ই জ্বালাটা দিতাছইন কইনছে? অতটা কষ্ট করতাছি, একটু কি দয়া মায়া অয় না আপনারার? তুমি আমার বইন আর বইনর জামাইরে চিনছো না, বুঝছো নি? তারার মন সুন্দর। ও আব্বায় তারারে জোর করিয়া, একটু জোর করি রাখি দিছইন, এমনে লইয়া যাইবা। ভাইসাব, একটু দয়া করউক্কা। ইয়া আল্লাহ ভাইসাব, এমন একলাখান আপনে আমার লগে সুপারিশ কররা ভাইসাব, আপনে বড় ভাই সম্বন্ধী। কিলা আপনার কথা ফালাইতাম ভাইসাব, ফোকাস। ওই যে সকাল থাকি আটরাম ভাইসাব। জি অয়। তো না ইয়ার করলাম না। না, আমার নিজর কষ্ট লাগের ভাবি, বুঝছইন? ভাইসাবে কইলাম না নি, দয়াবান। ভাইসাবে যে কষ্ট কররা নি, আমার নিজর কষ্ট লাগে। ইলা ভাইসাবরে আমরা মাসকা মাস আমরা বাড়িত রাখতাম আছলাম, ইলা একটা সমস্যার মাঝে, বুঝছইন? কিতা করমু, অখন একটা অসুবিধার মাঝে পড়ি গেছি, যাইবার কুনু জাগা পারা না, আর আমরাও একটা বেড়াকলো পড়ি গেছি আমার হউরর কথায়, বুঝছইন? জি। মুরব্বির কথা তো ফালাইলেও জান। আচ্ছা, আব্বায় জানতা কেনে? ওই না, ইখান ঠিক আছে। ইখানো ঠিক আবার কোনো ভিডিও কলে দেখবা নি, যে দেখাও। জি, না, ইখান ঠিক আছে। না, তো আমরা আরো খান আর তাইন সব সময় আপনার গেট লাগাই রাখবা। তাইন সামনে দিয়ে না নি, পিছনে দৌড় দিমু আমরা। এই দৌড় দিতে পারবো নি বিপদ পড়লে? তা পারবো। ই ঠিক আছে, তো বুদ্ধি যদিও দেখতে ময়দার বস্তা, দৌড় দিতে পারবো বিপদ পড়লে। ও ভাইসাব, ভাবির ইলাখান আপনে মিলাইলা কিলাখান? সেম সেম, এখন আপনার লাখান অবিকল, বডি উডি দুইওজন। জি ভাইসাব, মাশাআল্লাহ, আপনার চকুত আল্লায় ফুল চন্দন ফালাউক্কা, বুঝছইন না নি? আপনে ঠিকউ ধরছইন। আমরা যে মিলি গেছি ভাইসাব, বুঝছইন না নি? যার কারণে ও একটা বাক্কা দূর গেছি গিয়া কি, বুঝছইন না নি? কারণ আমার বাপে বুঝলা না, বাপে তো বুঝতা, সেম খাটি গেছে তারার, বাদ বাকি জীবনটা চলি যাউক, কারণ বাপে বুঝলা না। ইখান বুঝছি ভাইসাব, আপনার কথা আমি বুঝছি। কুনু বাপে কুনু বাইচ্চারে ফালাই দেয় না। ফালাইলা তো। আব্বার তো ভুল ফালাই দিলা তো, ভাঙবো। এক সময় ভুল ভাঙবো। ও ভুল ভাঙ্গার আগ পর্যন্ত আপনার বাড়ি ও ভুল ভাঙ্গার আগ পর্যন্ত একটু কষ্ট মষ্ট করি আপনার থাকা লাগবো। যে আপনার বাড়ি থাকা লাগবো, শুনেন। ইয়াল্লা, আমরা বাড়ির কথা যে কইরা রে বাবা, ইসে আমারে বড় একটা বেশি বড় মাঝে ফালাই আমার বাপে দেখতা না রে, ভাইসাব। দেখতা নায় তো ঠিক আছে, আব্বার কিন্তু চাইর বায় নেটওয়ার্ক। ইখান জানোই নি? ইখান জানি তো। প্রত্যেকটা কলোনি, 11টা কলোনি করে দেখছইন? যে টের দিয়া রাখি দিছো। ইতা পারবা। আব্বা ইতা পারবা। আমরারে কিতা কইছইন জানো নি? তেজ্য পুতর ফুয়া, ফুরি দামান, ফুয়া যেলা তেজ্য পুতর মুখে কইছইন। আব্বা রাগ উঠলে দেখছইন কিলা? দুনিয়াই চাই না পারে উল্টে ইলতা। এলাই তো আমি ডরাই, আমি ডরাই, বুঝছো নি ভাই? বুঝছি, বুঝছি। এলাই তো আমি আপনারে না করলাম, আমি তো ওই করতাম পারলাম না। মোবাইল ওটা বিকবো নি ভাইসাব, বাক্কা টেকা পয়সার শর্ট আছে। ব্যাটারি একটু down. Battery down? জি। না, ওইটা তে 100 100 কিন্তু। আচ্ছা, ওইটা তে দেখউক্কা, ভাবিরে লইয়া কই যাই, দেখউক্কা, যাই, আমি কই, ভাইসাব, আপনার আল্লাহ, আপনার পাও আনতা ধরে গেছে, ভাইসাব, আচ্ছা, একটা ব্যবস্থা করলাম। আপনে আমার পাও ধরে গিয়া সরম খান দিন, একটা ব্যবস্থা আমি করলাম। করলাম, ভাইসাব। জি, জি। ও ব্যবস্থাটা করউক্কা, ভাইসাব। আচ্ছা। টাকার লাগি আপনে চিন্তা করইন না, টাকার চিন্তা করা কিতা লাগে? ভাইসাব, কিছু একটা ব্যবস্থা করবা। ভাইসাব। ও ভাইসাব, ও ভাইসাব। আল্লাহ ভাই, ভাইসাব, আমার এই সুপারিশ আর করবা না। ও ভাইসাব, ও ভাইসাব, ও ভাইসাব। আমার বাড়ি ভাই, আমার বাড়ি ভাই, আমার চেক চোখ রাখবা, চেক চোখ রাখবা। জীবনে জুতা লইছি না। আজকে জুতা লইছি না। আইয়ো, জীবনে জুতা লইছি না। ও, বন্ধু নি? ইয়া মাবুদ। ও বন্ধু, বন্ধু ভালা আছো? তুমি বাক্কা কয়দিন ধরে তোরে দেখলাম রে বন্ধু। ও বন্ধু, কই যাইতে? না, যাইতাম ও সামনে একটু কাজে। বন্ধু, ইয়া, আল্লাহ দিলে বন্ধু, তোমার চেহারা ছবি ভালা অইছে, নায় নি? বুঝলাম না, ইলা আমি কুনু সময় বন্ধু কইলে যে চুকচাক করি মাততে, আজকে দেখি যে সুন্দর করিয়া মাতস। ইয়া, ইটা তো তোর লগে ঢং করতাম বে। ই কিতা মাতস? একলগে পড়ছি না নি তুই? তুই পড়াত একটু গাধা আছলে, আমি একটু পাকনা আছলাম, এর লাগি একটু পাকনামি করতাম। কই যাইতে, দোকানো নি? ও, একটু দোকানো যাইমু কাজে। ও বন্ধু, বন্ধু নি একটু বিপদো পড়ি গেছি। কিতা বিপদ? বন্ধু, তোর ভাবি নয়া বিয়া করছে, আব্বায় বাড়ি তুলতাছে ইটা না, বুঝছত না নি? এর লাগি কুনু আত্মীয় স্বজনে জাগা দিরা না, আব্বায় সবরে কল করি রাখি দিছইন। বন্ধু, তুমি আমার একমাত্র ভরসা, আমারে দুইটা দিনর লাগি তোমার বাড়িত আমরারে জাগা দিতে। এর লাগি বন্ধু ডাকরা বিপদো পড়িয়া। ভাই, তোমারে যদি জাগা দেই, তোমার বাপের টেং টুং বাইড়াইয়া ভাঙ্গিলিবা। এ বন্ধু, আব্বায় জানবা নি যে আমি তুই জাগা আমারে দিলে? শুনা বন্ধু নি, আমার না করিস না বন্ধু, অন্তত দুইটা রাইত থাকবার দে রে বাবা। আমি রে ভাই মাফ চাই রে ভাই, আমার এই রিকোয়েস্টটা করিস না রে বাবা, আমার যাইবার দে রে বাবা। শুনা ভাই। এই, তুই আমার বন্ধু না নি? না, বন্ধু আছলাম, এই সময় টাইমও দিত। কোন বিপদে পড়িয়া টাইম দিত। আমার বন্ধু আসলে ওই তারে হে তো এক সময় এলে ঢংটা করতাম, আল্লাহ একটা ব্যবস্থা করবা, তো হালটা কিন্তু ঘুরলাম। বুঝলাম। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। সারাটা দিন ধরে এই কাহিনী, এই কিচ্ছা হুনতে হুনতে আমি শেষ। আমার আর সম্ভব না। ও আল্লাহ, কেমন বেটার কাছে বিয়া কইছি আল্লাহ, কি সর্বনাশটা করলাম আল্লাহ, জীবনটারে কি আমার জীবনটা। সকাল থাকি আমার ভাইসাবে ভাবিরে লইয়া খালি লাট্টা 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 টক্কর দিলা। তুমার দেখতো আমার ভাইসাবে লাট্টা লাট্টা টক্কর দিলা। আমার ভাইসাবে তুমার ঠেঙ্গো পলি গেতো, তারপরেও তুমার দয়া মায়া অইছে না। তুমার কইলাটা কিতা পাট্টুর নি, পাট্টুর নি, আনতে পারলায় না আমার ভাইসাবরে। আমি ওকে দিয়া দিছি, যেটা মুখে দিয়া আইছে ওটা কইছি, বলো ভাই, সম্মান দিছি না। আমার ভাই তো লাখ খুলি আর আমার বাড়িত আইতো না। তুমার মন কিতা পাট্টুর নি, আমার হালামি। ইয়া পাট্টুর নি। আল্লাহ। আমি কিতা ইখান তুমারে হুনাইয়া কুনু ভুল করছিলাম? কুনু অপরাধ করছিলাম তুমারে ইখান হুনাইয়া? তুমার ভাইর লগে রাস্তাত দেখা অইছে, আর বিষয়টা রাস্তাত রাখিতাম আছলাম, ঘরো আইয়া মাততাম আছলাম। মাইতারও বিপদ অইছে। ও, তুই একটা কথা কও আমারে, আমার ভাইসাবে যে আলা সকাল থাকি যে টক্কর দিলা ভাবিরে লইয়া লাট্টায় লাট্টায়। আচ্ছা। বিকাল অই গেছে, একটু বলে সন্ধ্যা অই যাইবো। আকুল গিয়ান আটিনি তুমার, তুমি তো আনতে আটলায় লগে কলি। আচ্ছা। পাও ডলিলাইতো না আমার বলো ভাইসাবে। আর তুমার বাপে? তুমার বাপে আমারে কিতা করলো রে? বেটায় আমারে কুরবানি দিলাইলো রে। ইদর কালো দে নাই কুরবানি, ইদর কালো দেছো নি? গরু কুরবানি দে। ওলা বেটায় আমারে কুরবানি দিলাইলো। ডোলালুক। কি অইলো আমার আব্বায় তুমারে কুরবানি দিলাইতা, ডোলালুক কুরানোর। ইয়া মাবুদ আল্লাহ। পুলিলে, পুলিলে বিধবা কেউ গলিলাইবো নি? তিনটা গলো না একটা বার। তুমার, আমারে কও, আমার মাথাত বুদ্ধি নাই। তুমার মাথাত বুদ্ধি নাই, গুবল বলা। না, ওখানেও আমি চিন্তা কররাম যে তুমার মাথাত অত বুদ্ধি আইলো কইতনে। আমি তো মনে করি, মনে কয় তুমি চালাক চতুর নায়। ওখান থাকি তুমি আমার তনে বেশি চালাক। তুমি তো আজীবন আমারে মনে করি গেলায় যে আমি টিটা। আমি তো টিটা না, আমি টপটাও বুড়ি, বুড়ি রেখেও তো কইছি। আগেও কইছিলাম, আমারে নিষেধ দিও না, আমি আমার ভাইসাবরে গলো তুলিলাইমু। আমার কথা হুনতো না, আমারে আব্বা দেখাইতো। এখন যাও, যেখান থাকি পারো আমার ভাইসাবরে আনিয়া দেও। ওখন আমি তুমার ভাইসাবরে কইতো না তো। কইতো না আমি তুমার ভাইসাবরে অখন তুকাইয়া পাইতাম। ই আস্তা এলাকার সকল কলোনি তাইন মারিলছইন, বা আমি বাদশা মিয়ার কলোনি তনে বারইয়া একটা রাস্তাত দেখা অইছে তান লগে। ই একমাত্র বাকি রইছে নোয়াপাড়ার কলোনি ওটা। নোয়াপাড়া কলোনি যদি থাকইন, থাকছইন, আর নাইলে তো আর কিতা করুম। অনো যদি দেয় না, তেউ তো ভাবিয়ে না নি নোয়াখালী লইয়া যাইবো কি, তানোর বাড়িত লইয়া যাইবো কি। তে লইয়া গেলে কি আমার ভাইসাবরে আর আমি চউখে দেখা দেখতাম পারমু নি গো তাই? ইয়াল্লা, আমি স্ট্যান্ডো যাইমু নি? স্ট্যান্ডো গিয়া গাড়ির ওতারে কইমু নি বুলে, "রে, আমার সম্বন্ধিক যদি এখন বেটি লইয়া আইন না, আরে আমারে ফোন।" তুমি স্ট্যান্ডো গিয়া হুনো, যে আমার ভাইসাব গেতো নি। তোমার ভাইসাবরে কই থাকি আনবায়? ইয়াল্লা। আমি আজীবন টাইমু তোমার সংসার করমু, কিন্তু তোমারে মাফ করতাম না, ক্ষমা পাইতায় না আমার কাছে। মনে রাখিও, মরবার আগেও কইমু, তুমি আমার ভাইসাবরে আমার কাছে বিতাড়িত করতো। কিতা করছি তোমার? তুমি বিতাড়িত করতো তুমি আমার ভাইসাবরে আমার কাছ থাকি। ইয়াল্লা, ও হকলতা বুঝিও না রে বাসু না। বিতাড়িত কিতা? বিতাড়িত কিতা? বিতাড়িতও তাইন চিনইন না, তাইন বুকা। বিতাড়িত মানে অইলো বিচ্ছিন্ন। তুমি তো আমার ভাইরে আমার কাছ থাকি বিচ্ছিন্ন করলায় গো। এখন আমারে কে মাতে? ওরে আম কাঠলের দিন আইবো, আমারে কে আম কাঠল পাঠাইবো গো? ইফতারির সময় আমি কই ঠিক আর খাইতায় নি ইফতারি? খাইতায় নি? বালা করি খাইবায়। ইফতারি আম কাটলে কিতা তোমার বাপর বংশে খাইছো না রে তুমি? তোমার বাপর বংশে কুনুটায় খাইছিল না, ইটার লাগিও তুই ইফতারির সময় আইয়া আনলে কইতায়, তোর ভাইরে কুত না কিনি, কুত না কিনি ইফতারি পাঠাইতো। এই মা রমজান মাস আইলো গিয়া কোন দিন পাঠাইতো? তোমার বাপরে ফোন দিয়া কইলা, তোমার বাপরে ফোন দিয়া কইলা, তোমার ফুড়িও গুনানি হেজা অই গেছে, খাম অই গেছে, ইফতারি আমার ভাইটা বানিয়া। বড় একটা ভুল করছে। আমার ভাইটা বানিয়া দাও। ও ভাইসাব গো, তোমার কিতা অইছে গো ভাইসাব? আমার ভাইসাবর কিতা অইছে? ও ভাবি, আমার ভাইসাব লাট্টায় লাট্টায় আটতে আটতে কোন গাড়ির লগে গিয়া গুতা খাইলাইছে আমার ভাইসাবে। টপ নি মালাম তোমার লাগি বেইমান টাট্টু পড়তা ভাই আমার। ও পেলা। কিতা ভাইসাব? পেলা গো। ভাইসাব। আমার যাইবার রাস্তা নাই, গাড়ি ঘুরে স্পিডে। ও ভাইসাব, চমৎকার নাই ভাইসাব। আজীবন তুমি বইনের বাড়ি থাকবা, ভাবি, তুমি আমার কাছে থাকো। যাওয়া লাগতো না, তুমি কিতা অইছে ভাইসাব? অ্যাক্সিডেন্ট অই গেছে ভাইসাব। টপ টুবাল গেল নি? আমরা রাস্তার ওপার থাকি ওপার পারিলাম না নি। কিতা গুতা মারছে, টাকে নি? ভাইসাব, আপনে কইতা পারইন না নি? কিতা? দৃষ্টিকে, দৃষ্টিকে গুতা মারছে। মাই গো, দৃষ্টিকে আমার ভাইরে গুতা মারছে, টপ টুবাল গেল নি? ইয়াল্লা, ইয়াল্লা। টুবাল গেল নি? মুখখান বন্ধ করো, মুখখান বন্ধ করো। ভাই, এক কাম করবো। ও মাই গো। ওখন যাইমু কি তারা দেশো? না, ভাইসাব, তোমার আমি টলি, আমি কানো টটি আর দিব নি তোমার। না, ভাইসাবরে মাফ করি দিও। না, ভাইসাব। ভাইসাব, তুমি যাইও না, ভাইসাব। তুমি গেলে কি বইনরে বইন কইয়া কে ডাকবো? কোথায়? ভাই, আব্বায় নু তোমারে ত্যাজ্য পুত্র। তোমারটা নাই, আমি বাপ ত্যাজ্য পুত্র করিলাইমু। বাপ ত্যাজ্য পুত্র না, বাপরে ত্যাজ্য করইন। ওই একটা অইলো ওই, তারপরেও তুমি আমার কাছে থাকো, তুমি ও বাড়িত থাকবায় ভাবিলে। তোমার জামাইরে জিজ্ঞাসা করো। জামাইয়ে যদি খালি না মানে, তার টংটাল, টংটাল করতাম না আমি আর। ইয়া আল্লাহ মাবুদ, আমার সংসারর দোষ দিও না। আমি ই অবস্থার মাঝে ভাইসাবর, ই অবস্থা আমি ভাইসাবরে বিদায় দিমু কিলাখান, তুমি কিলা বুঝলায়? কিছু বুঝছো নি? হ্যাঁ, বুঝছি। কিতা বুঝছো? আতরো ফুল ফুটছে। দূর ভাইলে নরি, সবুরে মেয়া ফলে। ও শালা, বিষ বেদনার ট্যাবলেট আছে নি? আটি তো, এটা না পাটি, এইটা আটি, প্যারাসিটামল আটি, আর আরোকটা আটি, এন্ডিল আটি। ইয়া আল্লাহ, বিষ বাসা উঠতা ভাইয়া। না, না, টপ দূর তো অইলো ও বেটায়। ও বেটায় যদি আগে যদি তোমারে ই ঘরর মধ্যে তুলি লাইতো, তাইলে তো তুমি গিয়া ডিপস্টিকের লগে বালি খাও না। ইয়া আল্লাহ, এরে হুনো। মাথা গরম করিও না, ভাইসাবরে বড়। ভাইসাব আস্তা তার দিন ধরি আমি উপাস কোনটা খাইছি। বাবিল বাড়িটাও, এখন আর বাবিল বাড়িটা আইও না। নোয়াখালী তনে ফটাইলে তো অই না। ও, আর তোর বালি দিতাম না। আমার হ্যালো। জি না, জি না ফুফু, আমার এক তাই অই গেছে, এখন আর ফোন দিয়া লাভ অইতো নায়। আল্লাহ আমার, আল্লাহর আসমান কর নিচ ছোট নায় বড়, একদিকে একদিকে অই গেছে। কুদানো টাই অইছে কইতাম নায়, রাখি দাও। পুকুর বাড়ি তো দেখলা না, ভাই, জন্য ওই ঠিক আছে, ঠিক আছে, লগে বালি কাইটেন মাইলে। আও। আও। আও, আও, আও।